메르스 사태로 인해 주목받고 있는 질환이 바로 폐렴인데요. 폐렴은 한국인의 10대 사망 원인 가운데 하나인 것은 물론 감염 질환으로서 50대 사망 원인의 1위를 차지하는 무서운 병입니다. 네, 무엇보다 폐혈증이나 결핵 등 치명적인 합병증을 유발하기 때문에 폐렴은 무엇보다 초기 치료와 예방이 중요한데요. 이 시간에는 전문가와 함께 폐렴의 증상과 치료법에 대해 자세히 알아보겠습니다. 한림대 성심병원 호흡기내과 박성훈 교수 전화로 연결됐습니다. 교수님 안녕하십니까? 예, 안녕하세요. 네, 국내 메르스 첫 번째 환자가 폐렴 증상으로 병원에 입원했었고요. 또 14번째 환자도 확진 전까지 폐렴 치료를 받았는데요. 이 폐렴 증상이 기침, 가래, 고열 이러한 증상이 메르스 초기 증상과 비슷해서 폐렴과 좀 헷갈리는 경우도 있었는데 무엇보다 먼저 폐렴이 발생하는 원인부터 좀 말씀해 주시죠. 되게 폐렴은 이제 세균이나 바이러스가 우리 기도 내로 들어가서 이게 이제 기도 내에서 증식이 되면서 발생을 하게 됩니다. 대개는 코나 이제 입안에 있던 이제 균들이 조금씩 들어가면서 이제 기도 내에서 증식을 해서 폐렴을 일으키는 거죠. 세균이 기도 내에서 증식을 하면서 일으키는 것이다라는 말씀을 해주셨는데 흔히 폐렴에 걸리면 기침이 많이 나거나 또 열이 높게 오른다고 알고 있는데요. 이 밖에도 구체적으로 어떤 증상이 나타나게 되나요? 이제 균마다 세균이랑 바이러스랑 나타내는 이제 소견이 좀 틀릴 수는 있습니다만 젊은이들 같은 경우에는 되게 이제 발열이랑 오한, 몸살 등이 있을 수 있고요. 이제 나이 드신 분들은 면역 반응이 좀 줄어들어서 이게 기침이나 오한, 몸살 이런 게 좀 적고 대신 가래나 이제 호흡곤란 이런 게 나타날 수 있습니다. 방금도 말씀을 주셨습니다만 좀 나이가 있으신 분들이 면역력이 약해서 더 쉽게 걸린다라고 하셨는데요. 또 폐렴으로 인한 노인의 사망률이 젊은 사람에 비해 5배 정도 높다라는 조사 결과도 나왔는데 이렇게 노인이나 면역력이 약한 어린이가 폐렴에 더 취약한 좀 더 많은 이유 좀 전해주시죠. 글쎄요, 그 폐렴 사망자의 한 85에서 90%가 65세 이상 성인이라고들 합니다. 근데 일반적으로 이제 그 원인에 대해서는 아마도 노인분들이 이제 면역력이 많이 떨어져 있기 때문이 게 하나의 큰 원인이고 나머지는 이제 그 나이가 들수록 그 폐렴 이외에도 만성 질환을 이미 많이 가지고 계신 분들이 많기 때문에 그렇기 때문에 사망률이 꽤 높은 걸로 보고 있고요. 구조적으로는 흉곽 내 우리 호흡기 폐 안에 이제 분비물을 제거하는 그런 능력이 젊은 분들보다는 이제 어르신 분들이 좀 떨어집니다. 그렇기 때문에 폐렴에서 회복될 가능성이 좀 적은 거죠. 어르신들은 더욱더 이 폐렴에 주의해야 할 것 같은데요. 그런가 하면 국내 폐렴 환자가 크게 늘어나고 있는 것으로 나타났는데 한국인의 10대 사망 원인 가운데 폐렴이 6위라고 합니다. 왜 이렇게 국내에서 폐렴 환자가 많이 발생하는 걸까요? 꼭 국내뿐만 아니라 전 세계적으로 이제 폐렴이 사망의 주요한 원인이 되고 있는데요. 그 이유는 아마도 이제 결국에는 우리 사회가 고령화 사회가 되기 때문일 거라고 보고는 있습니다. 앞에서도 말씀드렸듯이 일단 나이가 70세, 80세 넘어갈수록 다른 질환, 즉 콩팥 질환이나 심장 질환, 간 질환 이런 질환들이 동반되어 있는 분들이 꽤 많습니다. 그렇기 때문에 이런 분들에서 폐렴이 조금만 생기더라도 이제 힘을 못 쓰게 되시는 거죠. 그렇기 때문에 무엇보다 예방이 중요할 것 같습니다. 폐렴이 초기에 이렇게 적절한 치료 시기를 놓치면 폐혈증이나 결핵 같은 합병증에 걸릴 위험이 특히 높은 질병으로 알려져 있는데 얼마나 심각합니까? 그러니까 아마도 폐렴이 생긴다고 다 합병증이 생기지는 않는데 특히 아마 중증도에 따라 다를 것 같습니다. 폐렴이 심하신 분들은 그만큼 합병증이 잘 생길 건데요. 특히 중환자실에 입원하실 정도 된다면은 이제 폐렴으로 오셨다가 뇌경색이 발생하기도 하고 혹은 심근경색이 발생하기도 하고 혹은 콩팥 기능 저하 등의 이런 합병증이 발생해서 결국 돌아가시는 경우도 드물지 않긴 있습니다. 결국 이런 게 중증도에 따라 다를 거라고 생각이 됩니다. 또 최근에는 항생제가 잘 듣지 않는 세균이나 이 바이러스도 많이 생겨나고 있는데요. 혹시 폐렴도 항생제 치료가 어려운 경우가 있나요? 일반적으로 요로 감염이나 다른 쪽 감염보다는 폐렴 치료가 일단 조금은 더 어렵다고 볼 수는 있습니다. 물론 균에 잘 듣는 항생제를 쓰면 대부분 잘 듣습니다만 면역 저하자한테는 치료가 좀 안 되는 경우도 있고요. 또 잘 듣는 항생제를 쓴다 하더라도 젊은 분한테는 우리 메르스에서 사이토카인 폭풍이라 하듯이 염증 반응이 과다해서 이제 사망하신 분들도 있고요.
하지만 지역사회 폐렴에서 지역사회 폐렴 원인균으로 입원하셨다가 병원에서 또 새로운 균에 감염돼서 돌아가시는 분들도 계시는데요. 네. 원내 폐렴 같은 경우는 내성이 좀 강하기 때문에 항생제 치료가 좀 어려운 경우도 있습니다. 항생제 치료가 들어가기 전에 미리 또 예방을 하면 좋겠다는 생각이 드는데요. 그렇다면 뭐 폐렴 증상이 왠지 의심이 될 때 어떻게 대처하는 게 가장 좋을까요? 일단은 이제 병원으로 빨리 오시는 게 제일 중요한데요. 젊은 분 같으면은 이제 기침이 감기 증상이 과하게 좀 오래 간다던가 혹은 가래가 객담이 좀 진한 객담이 계속 좀 며칠 계속 지속된다든가 하면 병원을 빨리 찾으셔서 필요한 조치와 항생제 치료를 받으셔야겠고요. 어르신들은 앞에서 말씀드렸듯이 주로 몸살이나 오한 이런 증상이 뚜렷하지 않을 수가 있습니다. 오히려 식욕이 저하된다든가 의식이 좀 떨어진다든가 할 수 있거든요. 그런 경우에는 병원으로 오셔서 빨리 폐렴이 아닌지 혹은 다른 쪽 감염이 아닌지 진단을 받아서 치료를 하시는 게 중요하다고 볼 수 있겠습니다. 예. 끝으로 이 생활 속에서 폐렴을 조금 더 효과적으로 예방할 수 있는 방법에 대해서도 전해주시죠. 네네. 일단 예방법은 일상생활에서 지켜야 될 수칙과 비슷합니다. 손 씻기가 가장 중요하고요. 일교차가 클 때 특히 감기에 안 걸리시도록 외부 활동이나 운동을 좀 자제하시는 게 중요하겠고, 일반적으로 이제 영양 섭취나 충분한 수면도 중요하겠습니다만, 뭐 폐렴의 폐렴만 말씀드린다면 우리가 매년 겨울에 하는 독감 예방 주사를 꼭 맞으시는 게 중요하겠고, 폐렴 예방 접종도 나이가 65세 이상이시다든가 어떤 만성 질환이 있으시면 꼭 맞으시는 게 도움이 되겠습니다. 네, 손 씻기의 중요성도 많이 좋아지고 있고 또 65세 어르신 분들은 감기도 쉽게 지나치지 마시고 증상이 있을 때는 병원을 찾는 게 아주 중요할 것 같습니다. 네, 그렇죠. 예, 지금까지 한림대 성심병원 호흡기내과 박성훈 교수였습니다. 교수님, 감사합니다. 오늘 말씀 감사합니다. 네, 감사합니다. 네, 이 과도한 항생제 사용도 문제인 만큼 이 보건당국도 항생제 사용을 꼭 필요한 한에서 사용하고 최대한 자제하는 것도 필요할 것 같습니다. 네, 맞습니다. 또 손 씻기와 같은 예방 수칙, 또 겨울에 독감 감기와 독방 예방 주사와 65세 이상 노인 같은 경우 백신 접종 꼭 기억하시면 좋겠네요.